다용도로 완벽한 비치 외건 비치에서 캠핑까지 완벽한 동반자. 어디든 자유롭게 떠나고 싶지만 손이 모자라시죠? 무거운 짐 때문에 지치셨나요? 이제는 걱정하지 마세요. 다용도 비치 외건 카트, 폴딩 외건 대용량 캠핑 테이블이 그 해결책입니다. 최대 500파운드의 하중도 거뜬히 견디는 이 혁신적인 외건은 캠핑 가방이자 음식 등 모든 장비와 물품을 쉽게 실어 나르는 데 필수적입니다. 튼튼한 바퀴 시스템으로 거친 지형에서도 매끄럽게 이동할 수 있으며 접이식 디자인 덕분에 보관과 휴대가 간편합니다. 이제 캠핑에서 쇼핑까지 당신의 일상에 완벽하게 어울리는 파트너를 만나보세요. 다용도 비치 외건 카트 폴딩 외건과 함께라면 야외 라이프 스타일의 새로운 차원을 경험할 수 있습니다.